హలో యూట్యూబ్ వ్యూవర్స్, దిస్ ఈజ్ నరసింహ. టుడే మీకు ఎల్జీ వాషింగ్ మెషిన్ యొక్క డ్రమ్ అండ్ ట్యూబ్ క్లీనింగ్ ఎలా చేయాలో చూపిస్తాను. లెట్స్ గెట్ స్టార్టెడ్. స్టార్ట్ యువర్ వాషింగ్ మెషిన్. ఇక్కడ మీరు ఏ మోడ్ని సెలెక్ట్ చేయాల్సిన అవసరం లేదు. రైట్ సైడ్లో ఉన్నట్టు ఈ టూ బటన్స్ని, సో ఎంట్రన్స్ బటన్ అండ్ క్రీజ్ కేర్ బటన్, ఈ టూ బటన్స్ అనేది త్రీ సెకండ్స్ మనం ప్రెస్ చేసి పెట్టుకోవాలి. సో ఇలా చేయడం వల్ల ఇది వాషింగ్ మోడ్లోకి ఆటోమేటిక్గా తీసుకుంటుంది. ఇప్పుడు సర్ఫ్ ట్రేలో మనం యాంటీ స్కెలెంట్ పౌడర్ని, ఫుల్ ప్యాకెట్ని మనం దాంట్లో వేసేయాలి. సో ఎల్జీ యాంటీ స్కెలెంట్ పౌడర్ ఇది మార్కెట్లో దొరుకుతుంది. అది ఆల్మోస్ట్ 150 రూపీస్ ఉంటుంది. ఎల్జీ అనే కాదు, వేరే బ్రాండ్స్ అయినా వాడచ్చు. సో ఈ క్లీనింగ్ ప్రాసెస్లో మనం ఎలాంటి క్లాత్ అనేది ఈ డ్రమ్లో వేయకూడదు. సో స్టార్ట్ చేసేయండి. సో మనం వాషింగ్ మెషిన్ వాడడమే కాదు, ఇది మనం ఎలా మెయింటైన్ చేయాలో కూడా తెలిసి ఉండాలి. సో అందువల్ల మనం వాషింగ్ మెషిన్ యొక్క లైఫ్ అనేది ఇంక్రీజ్ అవుతుంది. ఇది ఎవ్రీ మంత్ అట్లీస్ట్ వన్ టైం అనేది చేస్తే బెస్ట్ అండి. మీ డ్రమ్ అనేది ఎలా పాడవకుండా ఉంటుంది, డ్రమ్ అండ్ ట్యూబ్స్ అనేవి పాడవకుండా ఉంటాయి. సో చూద్దాం ఇది. సో ఇది ఆల్మోస్ట్ 1 గంట 23 నిమిషాలు తీసుకుంటుందండి. సో ఇక్కడ మీకు ఫోటోని పెట్టాను, మీకు కావాలంటే చూడండి. సో వాషింగ్ ఆల్రెడీ స్టార్ట్ అయింది. క్లీనింగ్ ప్రాసెస్ అనేది మనం ఇప్పుడు లాస్ట్ 15 మినిట్స్ దగ్గర ఉన్నాము, 1 గంట 23 నిమిషాల్లో. సో మొత్తం క్లీనింగ్ అయిన తర్వాత వచ్చిన డస్ట్ అండ్ స్కేలెంట్ అనేది ఇది మొత్తం డ్రైన్ దగ్గర మొత్తం మనం క్లీన్ చేసుకోవాలి. సో మొత్తం క్లీనింగ్ ప్రాసెస్ అయిన తర్వాత తీసిన ఫోటో ఇది. డ్రమ్ ఇప్పుడు చాలా నీట్గా క్లీన్గా తయారైంది. ఐ థింక్ దిస్ వీడియో ఈజ్ హెల్ప్ఫుల్. Stay tuned. Thanks for watching. This is Narasimha.